오늘은 신불산 자연휴양림의 112번 데크에 예약을 해서 백패킹을 하고 있습니다. 금요일 오후고요. 퇴근하자마자 바로 가고 있습니다. 운전 중이라 조심해서 목적지까지 가보도록 하겠습니다. 오늘은 신불산 자연휴양림 112번 데크에 하루를 묵으려고 왔습니다. 같이 온 직장 동료가 방금 도착해서 텐트를 치고 있는데요. 빠르게 짐 정리를 하고 저녁을 먹도록 하겠습니다. 텐트 아닙니다. 이렇게 텐트를 다 치고 신불산 자연휴양림에서 하루를 보내기 위해서 백패킹 왔습니다. 정말 오랜만에 나온 것 같아요. 몇 주 전에 우가포항 이후에 첫 나들이인 것 같습니다. 얼마나 몸이 근질근질 하던지. 오늘은 같이 온 동료가 옆에 111번 데크, 저는 112번 데크에서 하룻밤 묵고 갑니다. 너무 좋네요. 폭포 소리 들으시죠? 계곡에 물 흘러가는 소리야. 이 소리 때문에 오늘 잠을 제대로 잘 수 있을지 없을지 모르겠지만 푹 자고 내일 아침에 일찍 일어나서 파레스 폭포까지 산책을 다녀올 생각입니다. 자, 이거는 비계입니다. 비계. 백패킹을 좀 몇 번 해본 결과 비계가 없으니까 목이 상당히 불편하고 피곤함을 느꼈어요. 좋은 공기 마시면서 이렇게 즐기는 거는 기분도 좋고 몸도 맑게 해주는데 목이 뻣뻣해서 그래서 준비했습니다. 캠핑 때 쓰던 바람을 불어서 비계를 만들어주는 튜브입니다. 바람을 불어 넣겠습니다. 폐활량. 아우. 이걸 누르고 바람을 불어야 되는데 그냥 불었어. 그냥. 오, 잘 들어간다. 보셨죠? 한 3번 만에 이렇게 빵빵하게 비계를 불었습니다. 자, 오늘 저의 목을 지켜줄 베개. 백패킹을 해보니까 자꾸 욕심이 생겨요. 장비 욕심. 요거 있으면 편할 건데 저거 있으면 편할 것 같은데. 근데 짐이 하나 둘씩 늘어나니까 어깨만 무거워지고 허리만 무거워집니다. 그래서 최소한의 생명 유지 장치를 제외한 나머지들은 가급적이면 두고 다니는 게 좋고요. 이곳 신불산 자연휴양림은 요 바로 앞에까지 주차가 가능하기 때문에 거의 오토캠핑 수준이에요. 전기만 안 되고 취사장, 샤워실 다 있습니다. 금액도 굉장히 저렴해요. 평일에 7,500원인가 그렇고 주말이기 때문에 지금 금요일 주말이기 때문에 1,500원을 주고 왔습니다. 주차료 포함.
입장료는 1,000원 있습니다. 1,000원 있고, 쓰레기 봉투 800원. 아주 저렴하죠. 오토캠핑 가면 요즘에 많이 하도 올라서 1박 하는데 뭐 기본 5만원, 싼 게 3만원이고요. 기본 5만원. 너무 비싸요. 오토캠핑 자리만 제공해 주는데도. 오토캠핑을 하다 저도 이렇게 백패킹으로 돌았었는데, 백패킹으로 전향하길 정말 잘한 것 같아요. 굿. 조명이 딱 좋나요? 같이 온 동료가 밥 먹자고 부릅니다. 조명이 좀 어둡나? 조명이, 벌써 오기가 있어? 우가포항에서 이 커피를 못 마신 게 너무 아쉬워서 오늘은 대용량 커피와 날파리가 나방 싫어. 불이 밝으니까 나방이 막 끄네. 나방이 꼬여요. 이 커피 얘기하려다가 우가포항에서 못 먹은 커피를 먹기 위해서 카누 대용량과 작은 거 아주 넉넉히 준비해 왔습니다. 오늘은 맛있는 커피를 먹겠습니다. 맛있는 커피. 자, 맥주. 반갑다. 오랜만이다. 좋습니다. 안 만들기 처음이네. 네. 니 혼자 부럽도 갔다 오고, 나 혼자 우가포항 갔다 오고. 예. 무거워는 그래도 제가 그때 잠깐 왔었지, 그치? 아하. 튀김. 예쁜 미니 후라이팬입니다. 정말 예쁘죠? 오늘 이 자리는 110번 자리입니다. 아직 손님이 안 오셔가지고 우리가 잠시 저녁 식사 자리로 빌렸어요. 내가 좋아하는 스카우트입니다. 스카우트. 저는 흑맥주가 맛있더라고요. 이 폭포 소리가 아니고 폭포 소리 들으면서 먹는 맥주 맛 끝내줍니다. 끝내줘 그냥. 오늘 오토캠핑 비슷하게 하기 위해서 고기를 사왔어요. 항정살, 돼지고기 항정살. 정말 담백하죠. 그 항정살을 먹기 위해서 거금을 주고 항정살만큼 비싼 허브솔트를 사왔습니다. 그리고 이걸 내리고 이걸 반반. 멍게를 먹기 위해서 초고추장하고 멍게, 바로 생으로 먹을 수 있는 멍게입니다. 자, 오늘의 메뉴 항정살이 잘 익어가고 있습니다. 잘 익어가고 있고요. 자, 그 옆에는 이게 뭘까요? 징그러워 보이지만 멍게입니다. 멍게, 싱싱한 멍게. 바다 내음이 물씬 풍기는 멍게. 다시 잘 익어가는 항정살. 약한 불에 은은하게 볶고 있습니다. 한번 뒤집어야 될 것 같네요. 바닥이 타는 것 같아. 그러니까 이게 마음대로 안 되네. 그게 힘이 약해서 그래. 삼각대가 잠깐 부러졌다. 노릇노릇하게 잘 꺼져가고 있습니다. 아하하. 자, 초장을 만들어 볼까요? 초장은 이렇게 순천 고추장. 순천 가서 제가 만들어 왔어요.
참 쉽죠? 예? 안 나온다. 아, 안에 뜯어야 되나? 감사합니다. 자, 참 쉬운 초고추장을 쭉 먹을만치만 하고 자, 요래 한상의 궁합입니다. 이거는 항정살입니다. 맛있게 구워진 항정살. 오, 초고추장이 완전히 빠져버렸어요. 진짜 맛있네요. 진짜 맛있다. 진짜 맛있죠? 응. 이 맛을 뭘로 표현하지? 표현할 방법이 없네요. 어떻게. 이 초코향이 씹고 있네. 느끼함을 싹 잡아주는. 은은하게 골아. 항상 기름이 많아갖고 잘 안 타. 한 번 더 씻었으면 좀 덜 짤 뻔했네. 딱 적당하다. 딱 좋아요. 두 번 씻었는데. 맛있다. 퍽퍽하게 들으면서 이거. 소주 쫙 넘어가겠네, 오늘. 네. 짠. 아, 벌써 뭐 가볍네요, 이게. 뿜을 뻔했다. 네. 팔에서 부어 갔다. 갖다서 한 번씩 줘야겠네. 와, 빛깔 보세요. 이게 고추장하고 초고추하고 항정살하고 궁합이 이렇게 잘 맞네요. 돼지고기 집에서 초고추장 안 주잖아? 안 주죠. 안 주지? 네. 오, 좀 또. 아, 뜨거워. 아무 생각 없이 가야 돼. 뜨거라. 사고 쳤네, 오늘. 이게 미끄럽네, 이게. 기술이었다. 이게 미끌미끌하네. 같이 온 동료하고 저녁을 맛있게 먹고 텐트에 들어왔습니다. 신불산 자연휴양림 데크는 오토캠핑장과 같이 굉장히 편하게 이용할 수 있게 돼 있어서 오늘 모처럼 술도 좀 많이 먹고 즐거운 시간을 보내고 나보니까 시간이 많이 늦었네요. 지금 시간이 1시입니다. 1시. 새벽 1시. 내일 아침에는 아침 6시 기상해서 텐트 정리를 하고 간단하게 아침을 해먹고 차가 가까이 있기 때문에 차에다가 짐을 옮겨놓고 파레사 폭포를 갔다가 와서 다시 데크까지 내려와서 이쪽 계곡에서 발이라도 씻거나 아니면 물속에 뛰어들어갈 생각입니다. 내일 아침에 뵐게요. 불러. 지금 6시입니다.
일찍 일어나서 아침을 해먹고 파레스포까지 다녀오도록 하겠습니다. 오늘 아침 식사는 언제나와 같이 진격의 비상식량. I said it was a zebra, but it was a zebra anyway. I said it was. 고추장, 참기름, 참기름. 자, 물 속에 간장 잘만 있습니다. 팔에서 폭포 가는 길입니다. 산세 하늘 전경도 멋있고 절벽 기암 절벽도 멋있고, 이렇게 보면 여기가 기수대가 있는 곳이고요. 신부산 자율량님 하단지구 데크장 주차장입니다. 데크 주차장. 이쪽으로는 파레스포 가는 길일 거라고 생각을 하고 열심히 올라가 보겠습니다. 와, 이걸 어떻게 영상에 담지? 배경으로 담아야 되겠구나. 소리가 너무 좋아요. 진달래가 완발했고, 진달래 꽃밭. 여기 뭐 있다. 여기. 걸어가는 신부산 전형님의 에코힐링. 사람에게 보약 같은 숲. 여기 사진에 파레스포가 있네요. 파레스포. 오늘의 목표지. 하단지구에 출발해서 이렇게 푹푹까지. 멀다. 셀리고. 파레스 폭포 0.8km. 거의 진달래 꽃이 만발했어요. 이쁘다. 와, 이걸 어떻게 표현하지? 나가세요. 와, 저 웅장하게 물이 막 내려오고 있는데, 너무 구비구비. 계곡이 너무 멋지네. 새로운 구간에 접어들었습니다. 가는 로프도 있고, 이제 바로 옆에가 계곡이에요. 옆에. 계속 계곡을 따라서 올라가고 있습니다. 아이고. 와, 공포의 계단이다. 어떡하지? 저기 보이세요? 여기 뒤로. 여기 뒤로. 계단. 이렇게 계단. 뭐, 힘들지 않을까 싶으네. 즐거움의 연속입니다. 소나무 봐. 어떻게 가면 이거. 저기 보이나? 저기 동굴 공주까지 그런 게 다 모여갖고. 소나무. 절벽에 있는 소나무. 너무 멋있습니다.
와, 다 왔다. 파래서 폭포다. 아, 여기에요? 어. 아, 뭐, 나 치료 투정으로서 왔구만. 진짜 다 왔다. 아, 여기 파래서 폭포 보이네요. 이쪽에서. 여기. 물줄기 보이죠? 여기. 아, 뭐, 이거. 그냥 술술 놀면서 왔는데, 다 오랬네. 여기가 구름다리. 구름다리고요. 여기 파래서 폭포. 불과 100m도 안 남았어요. 가보자. 가보자! 아까 보였던 공포의 계단 코스입니다. 아, 우리의 도가니가 남아나질 않아요. 이래서 한 발 한 발 공포의 계단 코스 올라가 보도록 하겠습니다. 좀 젊다고 막 벅벅하고 올라갑니다. 다 왔습니다. 자, 파래서 폭포입니다. 파래서 폭포. 국가 지점 번호 마마입니다. 마마 3830 2747. 파래서 폭포 국가 지점 번호입니다. 와, 파래서 폭포 멋지네요. 자, 폭포의 위용. 무슨 쫄쫄쫄 내려오는 것 같지만은, 폭포 쫄쫄쫄 내려오는 것 같지만 절대 쫄쫄쫄이 아닙니다. 엄청나요. 자, 포토존에 왔습니다. 포토존. 이렇게 찍으려는 거다. 찰칵! 파래서 폭포입니다. 하단지구 신부살 자연휴양림 데크에서 0.8km 정도, 약 1km를 안 오면 그냥 쉬엄쉬엄 한 10분, 15분 정도만 걸어와도 올 수 있을 것 같아요. 빠른 거로 보면. 지금 시각이 보자 7시 30분입니다. 사진 찍어가며 놀며 쉬며 왔는데 30분밖에 안 걸렸어요. 너무 간단하게 올 수 있어서 좋은 것 같아요. 자, 저 밑으로 내려가 보도록 할게요. 자, 이게 나무 계단이에요. 계단. 이렇게 계단으로 내려가야 됩니다. 내려갈 때는 조심해서 천천히. 내려가면서 엄청나네. 엄청나. 와, 드디어 왔습니다. 파래폭포. 제주도의 천지연폭포랑 비슷한 것 같아. 멋있네. 멋지다. 이 사람 누굴까요? 똥집. 와, 폭포 앞에 있는데 바람이 막 불어. 와, 저 폭포 수압으로 막 내려오는 이 때문에, 와, 저기 2차 사고가 많이 난다고 물놀이는 금지하랍니다. 폭포 소리 때문에 목소리가 잘 들리는지 모르겠네. 멋있다. 멋있다. 파래서 보고 있다. 사람들도 이렇게 한두 분씩 오시네요. 한두 분씩. 저 위로 등산로가 보이네. 멋있다.
가는 길 지름길로 가는 되게 계단이 촘촘한 나무 계단입니다. 나무 계단. 아까 건너왔던 구름다리 옆으로 이렇게 해서 갈 거예요. 옆으로 해서 계곡입니다. 방금 파레스코 갔다 와서 상당히 더워요. 그래서 발 조격을 좀 하고 오늘 하루 일과를 좀 마무리하도록 하겠습니다. 지금 이제 막 해가 올라오기 시작해서 발을 좀 씻고 펼쳐야 될 것 같아요. 발을 한번 씻어 보겠습니다. 오, 이거 어떻게 씻어야지? 이거. 네. 양말 벗고. 발이 끊어질 것 같아. 와, 찼다. 이 많이 찼나? 올해는 못 할 것 같네요. 발을 대충 씻었으니까 정리해야 되겠네. 오, 위험해. 오, 바로 물이에요. 발 시려. 발 시려. 사람 죽겠네요. 발에 땀난 것만 이렇게 닦고 마무리할게요. 얼음물. 완전 얼음물. 끝내주네. 물도 너무 깨끗하고 완전 얼음물이에요. 발가락 얼음 동상 걸리기 있어. 동상. 와, 이거 어떻게 벗으냐? 와, 저요 깜짝 놀랐어요. 장난 아니에요. 깜짝 놀랐어요. 발이 완전히 얼어붙었어. 마시려. 대단해, 우선이 이렇게. 같이 온 동료가 이게 물속에 들어갔어요. 물속에 홀딱 쳐서 지금 가고 있어요. 지금 대단해요. 저는 발 담그는 거로 만족. 올여름에 다시 와서 그때는 다이빙도 하고 물놀이를 또 신나게 하겠습니다. 작년에도 왔었는데, 여름휴가 때 왔었는데 너무 좋더라고요. 되게. 그래서 다시 백패킹을 오게 됐는데, 아니나 다를까 역시는 역시 너무 좋네요.
제가 오늘 머물렀던 자리는 112번 데크고요. 맨 끝에 있는 데크입니다. 가장 높은 곳에 있기 때문에 독립적으로 설치되어 있기 때문에 명당 자리 같아요. 그리고 그 옆에 이렇게 밑에 111번 자리가 계곡과 가장 가까운 위치에서 설치되어 있고요. 그 다음에 지금 서 있는 보이나? 오케이. 110번 데크. 어젯밤에 110번 데크 예약하신 분이 안 오셔서 밥도 잘 먹고 넓게 잘 썼습니다. 그 다음에 요 밑에 110번 데크 밑에 109번 데크입니다. 이쪽도 조금 저쪽 110번하고 이렇게 많이 떨어져 있어서 나름 명당 자리 같아요. 신불산 자연휴양림은 101번부터 112번까지 12개의 데크가 있는데 저쪽 앞에 지금 화장실 쪽 건너편에 보이는 데크들이 101번부터 107번까지 주차를 하고 곧바로 텐트를 칠 수 있는 좋은 데크이고요. 108번부터 112번까지는 짐을 약간 들고 와야 돼요. 그렇기 때문에 이렇게 험한 돌을 많은 길로 짐을 들고 와야 하기 때문에 오토 캠핑 수준의 캠핑을 하긴 힘들 것 같고, 백패킹 분들은 108번 이후로 112번까지 예약을 하시면 좋을 것 같고요. 오토 캠핑처럼 짐이 많으신 분들은 101번부터 107번 데크까지를 예약을 해주시면 되겠습니다. 자, 1박 2일간의 신불산 자연휴양림 백패킹을 마치고 집으로 복귀하도록 하겠습니다. 자, 오늘 머문 데크는 3m에 3m짜리 굉장히 큰 데크였고요. 제 방송 장비를 제외한 쓰레기 하나도 없이 깔끔하게 정리를 하고 철수를 하고 있습니다. 밤새 자면서 들었던 이 계곡에 물 내려가는 소리 굉장히 듣기 좋았고요. 올여름 휴가 때 한번 다시 추첨제 예약을 해서 당첨이 되면 다시 와보도록 하겠습니다.